วัสดีครับ ครับ สวัสดีครับ จ้า สวัสดีจ้า พาพี่น้องมาแหย่ไข่มดแดงนี่ มาแหย่ไข่มดแดงอีกแล้วครับ เห็นฮังแรกแหกหมานครับ ฮังแรกแหกหมาน มือแหย่ ไข่ที่เก่ง ไข่นักเตงล่ะ ขนาดดิ้นพร้อม เป้งธรรมดาดิ้นร่อนเลยเด้ เป้งเขียวแล้ว ดิ้นร่อนเลยเด้ เขียวแล้ว มาเท โอ้ ได้หลาย ได้หลาย เคิ่งนี่เลยว่ะ โอ้ย บ่มีไข่ มีแต่เป้งอ้อยจ้อย เป้งอ้อยจ้อย แม่ก็บ่มี นี่ แม่เป้ง แม่ก็บ่หลายค่ะ มีแต่แม่เป้ง แม่น อ้าว เท เท พอดีได้เป้งครับมื้อนี้ ได้เป้ง มาเอาเป้งแล้วครับ นี่ นี่ เก่าเบิดเป็นตัว เทเอาเป้ง นี่ใส่ที่ทะเล เป้งเขียวแล้ว เดี๋ยวสิ เอาเป้ง ใส่บนนี้ นี่เป้งไม่ได้ ไข่มันคือสิดกคักเนาะนี่เนาะ นี่สิมันออกหมดแล้ว แม่ก็บ่มีกระดอกกระเดียกัน ซุบเลย ซุบใส่ถุงเลย ง่ายๆเลย มันจังบ่ไต่ออก หามกันทั้งนาครับ ยุบแม่มันออกแม่แล้ว อุ้มเดียวครับ บักหลายเลย ไป หาอีกครับ เอาเบิ่งทางนี้ครับ ดีมากแล้ว โอ้ ทั้งเป้ง ทั้งไข่พ่อ ทั้งเป้ง ทั้งไข่ หลายเลย นี่ มันก็มาหรอก ทั้งไข่ ทั้งเป้งเลยนะ นี่ออกค่อยๆ อย่างนี้นี้เบิด เป้งหลายกว่าไข่ นี่ว่าอะไรเนาะ แม่น แล้วมันก็สิไหลลงถุงอีกบ่แม่ แม่นไหลลงเนาะ แม่นบ่ แม่นก็บ่หลาย นั่นแหละ แม่มันหนี แม่มันอย่างนี้แล้ว จะเฮ็ดทางใหม่แล้ว แม่ปลาถิ่นเพิ่น โอ้ พ่อทางนี้ โอ้ บ่แม่น ก็เรียกออกเอาเนาะ แม่มันขึ้นมาเบิดแล้ว เป้งมันบ่ขึ้นมาดอก หม่องละยุบ กำลังอวยเมือครับ ไข่มดแดงก็ได้น้อยหนึ่งคือเก่า พอดีงามครับ ผักหวาน ยอดใหญ่เด้อครับคุณ ใบก็ใหญ่ๆ นี่ กูหลัวอยู่ ตอนนี้ก็กลับมาบ้านแล้วครับ ได้แม่เป้งมาขัวครับ ก่อนสิขัวแม่เป้ง เอามาต้มซะก่อนครับ ยังสดๆเอง ยัง ต้มแม่เป้งซะก่อน ตัวเขียวๆนี่แหละครับ มันๆดีครับ ต้มเอาน้ำส้มมันออกซะก่อนครับ แล้วเราจะมาขัวเนาะ ใส่เกลือหน่อยนึงครับ พอต้มแล้วๆก็ใส่ผงปรุงรสหน่อยนึงครับ แล้วก็ทำการขั่วครับวันนี้ ขั่วจนมันแห้งเด้อครับ ถ้ามีกิ่งไม้กิ่งหยังเฮาก็เอาออกครับ เลือกออกดีๆ ครับ อันนี้ยายพลฟัดออกเรียบร้อยครับ ให้เหลือแต่ตัวแม่เป้งเนาะ จนมันแห้งแล้วมันสิแซ่บครับ ขั่วจนแห้งครับ เริ่มแห้งแล้วครับ ขั่วแม่เป้งครับ หอมเลยครับ ว้าว เรียบร้อยครับ ได้แล้วครับ ขั่วแม่เป้งเฮา เดี๋ยวซิมให้พี่น้องเบิ่งครับ ใส่มือหยิบโลด มันๆ ดีครับ แซ่บครับ พอดี ซิมก่อน หายพ้นมาจากตลาด จะมากินครับ แซ่บ มันดี พี่น้องเคยกินบ่ล่ะครับ ขั่วแม่เป้งครับ ยังไงก็ขอบคุณหลายๆ เด้อครับ ขออนุญาตกินเบิดก่อน ขอบคุณหลายๆ ที่ไปแหย่ไข่มดแดงกัน ไปหาผักหวานครับ แล้วก็มากินขั่วแม่เป้งครับ จั่งพ้อกันคลิปหน้าแล้วครับ สวัสดีครับ